이번 시간에는 선생님이 전에 촬영하셨던 영상 중에 예. 히트쳤던 영상이 있었죠. 그쵸. 그게 바로 현 대통령 문재인 씨의 사주를 예. 봤던 어떻게 보면 영상이 대박을 예. 쳤는데, 그래서 이번 시간에 질문 드릴게, 이 문재인 대통령님의 어떻게 보면 나라를 지금 이끄는 정권, 이거의 미래는 좀 어떻게 될까요? 선생님이 개인적으로. 암울하죠. 그리고 네. 굉장히 안 좋게 끝나죠. 오해는 없으시기 바래요. 제가 그렇다고 무슨 뭐 그 반대편인 어떤 야당에 뭐 그 적을 두고 있는 사람도 아니고 네. 국민의 한 사람으로서 느끼는 부분, 그리고 어떤 영적으로 느끼는 부분 외에도 인간으로서 저도 사람이잖아요. 네. 느끼는 부분 이런 걸 다 종합해 봤을 때 끝내는 굉장히 안 좋게, 암울하게, 비참하게 끝날 것이다. 그 결론부터 말씀드리고요. 네. PD님한테 하나 제가 질문을 하나 할게요. 네. 문재인 대통령이 취임 시 공약한 거 중에 네. 100% 실천한 게 하나 있어요. 네. 뭘까요? 저는 관심이 없어서 잘 모르겠어요. 그분이 말씀하신 공약 중에서 네. 한 번도 경험하지 못한 나라를 만들겠다고 말씀을 하셨는데 네. 100% 실천됐습니다. 아직도 현재 진행형이지만 네. 완결도 됐어요. 네. 한 번도 경험해 보지 못한 나라, 웃음이 나오는데 네. 기가 막힌 나라를 만들었죠. 저 그냥 편하게 말씀드려도 됩니까? 얼마 전에 네. 바다 위에서 네. 우리나라 공무원이 북한군의 총을 맞고 피격당해 죽어서 그 시체가 불태워졌을 때 대통령께서 뭐 하셨어요? 뭐 관람하고 계셨어요. 네. 그렇죠? 그 중차대한 시간에. 그래서 국민들을 분노케 했고, 작년 7월 윤석열 씨를 검찰총장에 임명할 때 청와대에서 그랬습니다. 살아있는 권력에 대해서도 엄정하게 편가르지 말고 검찰권을 행사해서 사법정의를 세우라고. 그리고 몇 달 흐르지 않아서 자신들의 어떤 권력 측근들인 조국 장관, 전 장관, 그 다음에 뭐 어떤 그 울산 선거 개입 부정 사건, 그 다음에 뭐 여러 가지 사건들이 있었지 않습니까? 일련의 사건들이. 올 1월 초에 뭐 했나요? 검찰 대학살을 해가지고 자신의 뜻에 따르지 않는 검사들은 좌천시키고, 우리 윤석열 총장이 그런 말이 있어요. 식물총장, 화분총장이래요. 화분처럼 조용히 앉아 있어야 되는 총장. 왜? 수족이 다 잘려 나갔기 때문에. 실무진을 다 법무연수원 보내고 어디 보내고 그런 상황입니다. 네. 그래서 국민들도 또 분노하게 하고, 수사 과정에서 그 채널A 기자 사건인가요? 있었을 때 그 수사 과정에서 군으로 말하면 영관급이 장군을 때린 겁니다. 그 일개 부장검사가 차관급인 검사장을 폭행해놓고 검찰에서 나와라 그래도 우겨대고 안 나가고 소환 조사에 불응하고 또 승승장구하고 있고, 참 개인적으로도 어이가 없습니다. 그래서 이런 거를 진짜 그 모든 일련의 사건을 종합해 봤을 때 민심은 떠났어요. 사요나라 했다고요. 민심 자체가 이제 좀 떨어졌다. 그렇죠. 가장 또 중요한 문제가 뭐겠습니까? 먹고 사는 문제예요. 그렇죠. 네. 자유민주국가에서, 자본주의 사회에서 네. 법도 현실에 맞게 만들어야 되는데 네. 부동산 악법, 부동산 3법이라고 일컫는 부동산 악법의 시행으로 지금 부동산 시장이 교란이 돼갖고 혼란에 빠져서 저도 못하는 게 하나 있습니다. 요즘 안 하려고 하는 게 뭔지 아세요? 부동산 매매 비방을 안 해주려고 해요. 웬만해서는. 왜? 현실적으로 너무 힘든 상황이 됐는데 네. 제가 부적 써주고 비방해준다고 그래도 현실에서 돌아가는 그 어떤 현실 세계를 제가 무슨 모든 걸 다 엎어갖고 움직일 수는 없지 않습니까? 그렇죠. 부동산 악법의 시행으로 그 어떤 집을 팔아도 전세금을 다 못 내주는 소위 말하는 깡통 전세가 속출하고 전세 매물 풍기 현상으로요. 국민들이 그래서 들끓어요. 진짜 근데 이건 고마워. 그리고 음소제도라고 들어보셨어요? 고려 시대에 귀족의 자제는
특별한 시험을 보지 않고 대물림 해갖고 네네. 조선시대 이제 과거제도가 정착이 되고 네. 고려시대는 거의 음서로 갔는데 현대판 음서제도를 또 시행을 하고 있어요. 뭔지 아십니까? 잘 모르겠네. 우리가 그 전문직으로 하고 하는 법조인 흔히 그 다음에 그 의사들 네. 공부 잘해야 되는 거는 기정사실 아닙니까? 맞아요. 우수한 인재들이. 그런데 의대 입학을 공공의대라는 미명하에 지방자치단체와 시민단체의 추천을 받아가지고 입학을 시킨다고 하는데 그렇게 되면 누가 수술대 위에서 나 수술해 주세요 하고 누워 있겠습니까? 맡기진 않겠죠. 의사 어떤 학교 나온 거와 어떤 식으로 의사가 됐느냐 다 조회해 본 다음에 이제 수술대 위에 누워야 될 겁니다. 그래서 한 번도 경험해 보지 못한 세상을 만들어 가고 있다는 겁니다. 이게 어떻게 보면은 선생님은 그 현 대통령님에 대한 마음이 좀 싫다라고 느낄 수도 있어요. 밉지요. 왜냐면 지금 시청자들께서. 근데 어쨌든 간에 선생님은 이 정치 쪽으로 이쪽 솔직히 말씀드릴게요. 뭐 좌쪽도 아니고 오른쪽도 아니시고 그렇죠? 예. 근데 저 말씀을 끊어서 죄송한데 최근에 문재인 대통령 영상 올라가고 나서 전화 상담도 숱하게 들어왔어요. 네. 그분들이 전화 상담을 하면서 개인의 기륭화복을 물어보는 게 정상이에요, 먼저. 네. 그러기 전에 하는 이야기가 뭔지 아십니까? 문재인 대통령 언제 끝납니까? 언제 내려옵니까? 이 정권 징그러워 죽겠어요. 너무 먹고 살기 힘들어요. 저 사람 언제 청와대에서 나옵니까? 그렇죠. 그럼 전 진정시켜야죠. 왜? 그렇죠. 그 얘기만 듣다 보면 개인의 그 상담을 못 하지 않습니까? 맞아요. 손님, 그러지 마시고 조금 진정하시고 개인의 기륭화복 그걸 저한테 상담하시려고 하니까 그 이야기는 나중에 하시죠 하고 진정시킨 사례가 한두 건이 아닙니다. 그렇죠. 이거 어떻게 보면 선생님 말씀은 일단은 우리나라가 뭐 코로나도 있겠죠. 예. 코로나 때문에서라도 지금 솔직히 먹고 살기가 힘들잖아요. 오는 손님들 중에서 분명히 그런 고민이 많으실 거예요. 그렇죠? 그러면 민생이 최우선이고 선생님은 대한민국이 어떤 나라가 되었으면 좋겠는지 마지막으로 한마디 해주시면 좋을 것 같아요. 저 얘기 아직 다 안 끝났는데요. 좀 죄송합니다. 선거 관련 범죄로 네. 재판을 받고 있어도 차기 대권 주자로 거론되는 이상한 나라. 누구라고 거론은 안 하겠습니다. 공부 안 해도 아빠 찬스로 승승장구하는 나라. 학교 들어가고. 엄마 찬스로 군대도 편하게 아주 생활하는 나라. 마음대로 왔다 갔다 하고. 이상한 나라의 앨리스를 보는 것 같아요. 한마디로 지나가는 개가 웃을 정도의 그런 나라가 되고 있어요. 뇌물을 준 손은 있는데 받은 손은 없어요. 요즘 금융 관련 비리 터지죠? 그렇죠. 죄를 지어도 비무는 유죄예요. 친무는 무죄고 내로남불. 내가 하면 사랑이고 남이 하면 간통이에요. 이런 거지 같은 경우가 어디 있습니까? 맞아요. 그리고 자신의 측근들은 선거 관련 범죄로 기소가 되고 뭐 기소가 돼도 무혐의 처분을 받는데 검찰은 왜 그런다는 그 이유를 근거를 설명을 안 하고 무혐의 불기소예요. 이게 있을 수 있는 일입니까? 그리고 많은 지금 그 젊은 분들이 취직 못해서 힘들죠. 인천국제공항 사태 아세요? 인국공 사태라고 하죠, 일명. 많은 젊은이들이 그 이유 뭐라고 하는 줄 아십니까? 공부는 해서 뭐해요? 백만 있으면 되고 찬스만 있으면 되죠. 공부 쇠 빠지게 하면 뭐합니까? 절망하고 절규합니다. 또 한 가지. 네. 정치를 잘하면 광화문에 모이라고 해도 안 모여요. 네. 생업에 종사하고 돈 벌기 바쁘지. 이 정권의 실정에 분노한 국민들이 광화문에 모여서 시위를 하자. 산성을 쌓았습니다. 일명하여 재인산성. 데모하러 온 사람보다 경찰 수가 더 많아서 우스갯소리로 경찰이 데모하는 줄 알 거라고 외국에서 보면, 외신 기자들이 보면 네. 촘촘히 펜스와 바리케이트를 세워놨어요. 민심은 못 막습니다. 천안문 사태를 보는 것 같다는 그런 얘기도 나오고, 옛날에 천안문 사태라고 있었습니다. 중국에서. 국민의 기본권인
헌법 제21조에 나오는 집회 결사의 자유, 표현의 자유를 갖다가 그렇게 억압한다고 해도 도도히 흐르는 시대의 역사의 흐름은 막지 못할 것입니다. 그것은 자신들의 특권과 권력 유지를 위해서 막은 것이지 네. 국민의 건강을 위해서 막았다고는 전 생각 안 합니다. 잠깐만요. 이제 거의 끝나가요. 지금 저기 권력형 금융비리인 옵티머스 사건, 라임 사태 이런 게 막 터지고 있죠. 자신들의 치부를 감추려고 수사팀을 해체하고 수사검사를 좌천시키고 자신의 말을 잘 듣는 검찰 인사들을 그쪽에다가 영입을 해갖고 수사를 덮어버리고 한마디로 이게 지금 내로남불의 정권이 있고 태양광 발전을 한다고 해가지고 저번에 여름에 수재가 많이 났었죠. 인재도 겹쳤어요. 산을 민둥산을 만들어 놓은 거예요. 그래서 저기 남쪽 어디에 많이 수해가 더 집중적으로 일어났는데 상식과 최소한의 법치가 무너진 나라예요. 그래서 저는 요즘 생각합니다. 작년 9월 16일 날 꿈에 왜 방금 들어온 뉴스 속보를 말씀드리겠습니다 하고 제 꿈에 앵커의 목소리가 어디서 들려왔다고 제가 그 얘기를 했던 기억이 나는데 신이 그래서 저한테 선몽을 해주셨구나. 방금 들어온 뉴스를 말씀드리겠습니다. 문재인 대통령의 사퇴를 발표하는 뉴스 속보가 있겠습니다 하고 깼어요. 깨가지고 이게 뭔 꿈이지 하고 담배 한 대 펴물고 네이버 뉴스에 들어가서 보니까 탄핵으로다가 지금 저기 갇혀 계시는 그분도 제가 좋아하는 분도 아니고 미워하는 분도 아니에요. 박근혜 전 대통령이 9월 16일 날 작년 추석 연휴 끝나고 첫 출근일에 강남 성모병원에 약 100일간의 일정으로 어깨 수술을 하기 위해서 입원한다. 그 뉴스가 나와요. 어깨 견갑골을 건드리는 건 명예와 관계된 겁니다. 이게 모르시죠? 몰랐죠? 네. 먼 훗날 억울한 부분도 밝혀질 일이 있을 겁니다. 그분이 다 잘했다는 것도 아니고 다 잘못했다는 것도 아닙니다. 여기서 이야기를 좀 줄이겠습니다. 네.